इंटरमीडिएट एजुकेशन वोकेशनल कोर्स सेरिकल्चर फर्स्ट ईयर पेपर 3 सिलिकॉन सी टेक्नोलॉजी यूनिट 5 ग्रेनेज इक्विपमेंट ग्रेनेज परिकरालु पार्ट 1 प्रिपेयर्ड बाय पी शशिरेखा जीजेसी चेवेल्ला यूसुफ अहमद जीवीजेसी नलगोंडा जी बालानंद जीजेसी आदिलाबाद ग्रैनेज इक्विपमेंट इंट्रोडक्शन ग्रैनेजेस आर द सेंटर फॉर प्रोडक्शन ऑफ लार्ज स्केल क्वांटिटीज ऑफ डिसीज फ्री लेइंग्स ऑफ सिल्कवर्म ग्रैनेजेस प्रोड्यूस प्योर एंड हाइब्रिड सीड दीज सेंटर्स आर मोर पॉपुलर एज कमर्शियल एग प्रोडक्शन सेंटर्स बिकॉज दे have a direct link with seed raiders. These centers encourage progressive farmers and seed raiders to produce seeds commercially. Farmers always intends to produce good quality cocoons. Hence, the farmer look forward to the grainage for the supply of higher vigor disease-free commercial seeds. These seeds produce cocoon with rich silk content and high yield. The grainage should have proper facilities, good environmental conditions and well spacious rooms without water stagnation around the grainage building and should be away from factories and pesticides industries. A grainage must be established where sericulture is popular among the villages. It can also help the farmers technically. These grainage centers conduct a training program for the unemployed youth to create awareness on commercial rearing. The grainage equipments are designed for a specific function. These equipments are made in such a way to transport and handle easily. Equipment is used to control disease incidents, to sterilize, to check the attack of ants, to check light, to keep moss undisturbed. The grainage equipment and their uses are as follows. Number 1. Cocoon preservation stand. Cocoon preservation stand are made of wood, bamboo or iron. It is easy to move from place to place. This rock measures 228.6 cm height, 155.8 cm length and 61 cm breadth and should have 10 to 12 shelves with a space of 20 cm between each shelf. The seed cocoon preservation trays are arranged on the shelves and each stand can accommodate 10 trays. It is used for preservation of seed cocoons on the shelves. Number 2. Cocoon preservation trays. Grainage trays are portable receptacles for keeping seed cocoons, paired moss and egg laying moss. Trays are of two types. A. Round tray. B. Rectangular tray. A. Round tray. It is made of bamboo and easy to handle. It is used for preservation of seed cocoons. Each tray is of 137.2 diameter in size. Depth 6.5 cm. B. Rectangular trays are wooden trays. It is made of wood, plywood or wire mesh bottom. It is used in grainage for pairing and oviposition of moss. It measures 91.5 cm length and 61 cm breadth. ఆరోగ్యమైన వ్యాధిరహిత గుడ్లను అధిక సంఖ్యలో ఉత్పత్తి చేసే కేంద్రాన్ని గ్రైనేజ్ అంటారు. ఇందులో శుద్ధ లేదా సంకర రకం గుడ్లను ఉత్పత్తి చేస్తారు. పట్టు పరిశ్రమ బాగా అభివృద్ధి చెందిన లేదా ప్రాచుర్యం పొందిన ప్రాంతంలో ఈ గుడ్ల ఉత్పత్తి కేంద్రాలను స్థాపించడం వల్ల ఉత్పత్తి అయిన గుడ్లు ఆ ప్రాంతం రైతులకు అందుబాటులో ఉంటాయి. ఈ కేంద్రం ఆరోగ్యమైన వాతావరణంలో ఉండాలి. దీని చుట్టూ విషవాయువును వెదజల్లే కర్మాగారాలు, ఎరువుల కర్మాగారాలు ఉండకూడదు. అంతేకాకుండా మురికి, చెత్త, చెదారం ఉండకూడదు. ఈ కేంద్రంలో గాలి వెలుతురు పరోక్షంగా అందటానికి వీలుగా ఉండాలి. గదులు విశాలంగా ఉంటే అన్ని విధాలా సౌకర్యంగా ఉంటుంది.
గుడ్ల ఉత్పత్తి కేంద్రం అందులోని పరికరాలు. గుడ్ల ఉత్పత్తి కేంద్రంలో ఈ కింది పరికరాలు ఉండును. 1, కర్ర స్టాండు లేదా గ్రైనేజ్ స్టాండు. ఇది వెదురు లేదా చెక్కతో చేయబడి మట్టపెట్టుకు వీలుగా ఉండును. గ్రైనేజ్ లో పట్టుగూలను, ప్యూపాలను, మాతలను తట్టలలో నిల్వ చేయుటకు ఇది ఉపయోగపడుతుంది. ఇందులో 10 తట్టలు ఉంచడానికి వీలవుతుంది. ఇది 228.6 సెంటీమీటర్ల ఎత్తు, 144.8 సెంటీమీటర్ల వెడల్పు, 61 సెంటీమీటర్ల మందం ఉంటుంది. 2, వెదురు తట్టలు. వీటిని పట్టుగూల నిల్వకు గ్రైనేజ్లో వాడతారు. ఇవి చాలా తేలికగా ఉంటాయి. వీటిని రవాణా చేయటం, శుభ్రం చేయటం చాలా సులభం. అంతేకాకుండా ప్రతి గ్రామంలో వీటిని తయారు చేసుకోవడానికి వీలుంటుంది. ఇవి చౌకగా లభిస్తాయి. ఈ తట్టలు 137.2 సెంటీమీటర్ల వ్యాసంలో ఉంటాయి. 3, యాంటివెల్. ఇట్ ఈజ్ మేడ్ ఆఫ్ కాంక్రీట్ ఆర్ స్టోన్ బ్లాక్స్, 21 సెంటీమీటర్ స్క్వైర్ అండ్ 8 సెంటీమీటర్స్ హై, విత్ ఏ డీప్ గ్రూ ఆఫ్ 5 సెంటీమీటర్స్ రన్నింగ్ ఆల్ రౌండ్ ద టాప్. The leg of grinding stand rests on the center of the block and water is poured into the groove to stop crawling of ants onto the cocoon preservation trays. Each stand leg must rest in a well. Antwell are used to control the attack of ants. Ants cause lot of damage to cocoons and moths. 4, cellule. It is made of plastic with is black in color, measuring 3.2 centimeters in height and 5.1 centimeters in diameter. The copulate females are kept on an egg sheet and are covered with a cellule. It provides semi-dark condition around the paired moths and oviposition, positioning female moths. It increases the fertility and egg laying capacity. 5, moth crushing set. It is made of porcelain having 10 motors and 10 pistils. It is used for crushing the larva, pupa and moth to prepare smears. The supermat liquid after centrifuge is examined under the microscope for identification of fibrin spores. 6, moth eggs are discarded before processing. The same work can also be done by moth crushing machine and fibrin separator. 6, microscope. Compound microscope is used for conducting mother moth examination after oviposition and pupal examination to detect fibrin spores. This microscope is having 600 magnifications. 7, wet and dry bulb thermometer. It is used to measure the room temperature and relative humidity in the grainage. 8, dial hygrometer. It is used to measure room humidity directly. 9, wash basin or basin stand. It is a tripod stand with a height of 86.5 cm to hold a basin 30.5 cm diameter. The basin is filled with 2% formalin. This liquid is to wash and sterilize hands while entering into the room. It is kept nearer to cocoon, moth preservation room and egg laying room. 10, acid treatment bath. This equipment is used for treating univoltine and bivoltine layings to break hibernation and enables them to hatch as usual. 3, కర్రతట్టలు. కర్రతట్టల అడుగు భాగం ప్లైవుడ్ తో తయారు చేయబడి ఉంటుంది. వీటి అడుగున ఇనుపవల కూడా వేయవచ్చు. ఈ తట్టలను మాతుల సంపర్కానికి, గుడ్లు పెట్టించటానికి ఉపయోగిస్తారు. ఇది 91.5 × 61 సెంటీమీటర్ల పరిమాణంలో ఉంటుంది. 4, చీమల తొట్టి లేదా నీళ్ల దిమ్మెలు.
పట్టుగులకు మాతులకు గ్రైనేజ్లో అధికంగా నష్టం కలగజేసేవి చీమలు. చీమలను అరికట్టుటకు వీటిని వాడతారు. కర్ర స్టాండ్ కాళ్లను ఈ దిమ్మలపై నిలబెట్టాలి. ఈ దిమ్మలో ఉన్న గాడిలో నీరు పోయడం వల్ల చీమలు స్టాండ్ పైకి రావటానికి వీలుండదు. ఈ రకమైన దిమ్మలను సిమెంట్తో చేస్తారు. ఇది 21x21 సెంటీమీటర్ల కొలతలతో ఉంటాయి. ఇవే కాకుండా ఎనామిల్ పళ్ళెం లేదా ప్లాస్టిక్ పళ్ళెం లేదా విడల్ మూతిగల ప్లాస్టిక్ గిన్నెను కూడా ఇందుకు వాడవచ్చు. కొన్నిసార్లు కిరోసిన్లో ముంచిన గుడ్డను గెమాగ్ను స్టాండ్ కాళ్ళ చుట్టూ వేసి కూడా చీమలను అరికట్టవచ్చు. 5 సూక్ష్మదర్శిని లేదా మైక్రోస్కోప్. తల్లిమాత గుడ్లు పెట్టగానే పరీక్షించటం, వ్యూపాను పరీక్షించటం అవసరం. దీనివల్ల ఫెబ్రిన్ వ్యాధిని గుర్తించడానికి వీలవుతుంది. వ్యాధి రహిత గుడ్ల ఉత్పత్తికి మాత పరీక్ష తోడ్పడుతుంది. కకూన్ ప్రిజర్వేషన్ స్టాండ్ ఆర్ మేడ్ ఆఫ్ వుడ్ ఆర్ బాంబు ఆర్ ఐరన్. ఇట్ ఈజ్ ఈజీ టు మూవ్ దెమ్ ఫ్రమ్ ప్లేస్ టు ప్లేస్. దిస్ ర్యాక్ మెజర్స్ 222.6 సెంటీమీటర్స్ హైట్, 144.8 సెంటీమీటర్స్ లెంగ్త్ అండ్ 61 సెంటీమీటర్స్ బ్రెడ్త్ అండ్ షుడ్ హ్యావ్ 10 to 12 షెల్ఫ్స్ విత్ ఏ స్పేస్ ఆఫ్ 20 సెంటీమీటర్స్ బిట్వీన్ ఈచ్ షెల్ఫ్. ద సీడ్ కకూన్ ప్రిజర్వేషన్ ట్రేస్ ఆర్ అరేంజ్డ్ ఆన్ ద షెల్ఫ్స్ అండ్ ఈచ్ స్టాండ్ కెన్ అకామిడేట్స్ 10 ట్రేస్. ఇట్ ఈజ్ యూజ్డ్ ఫర్ ప్రిజర్వేషన్ ఆఫ్ సీడ్ కకూన్స్ ఆన్ ద షెల్ఫ్స్. కర్ర స్టాండు లేదా గ్రైనేజ్ స్టాండు. గ్రైనేజ్లో పట్టుగూళ్లను, ప్యూపాలను, మాతలను తట్టలో నిల్వ చేయుటకు ఇది ఉపయోగపడుతుంది. ఇందులో 10 తట్టలను ఉంచటానికి వీలవుతుంది. ఇది 228.6 సెంటీమీటర్ల ఎత్తు, 144.8 సెంటీమీటర్ల వెడల్పు, 60 సెంటీమీటర్ల మందం ఉంటుంది. కకున్ ప్రిజర్వేషన్ ట్రేస్. గ్రైనేజ్ ట్రేస్ ఆర్ పోర్టబుల్ రెసెప్టబుల్ ఫర్ కీపింగ్ సీడ్ కకూన్స్, పేడ్ మాస్ అండ్ ఎగ్ లేయింగ్ మాస్. దే ఆర్ ఆఫ్ 2 టైప్స్, ఏ రౌండ్ ట్రే, బి రెక్టాంగులర్ ట్రే. రౌండ్ ట్రే, ఇట్ ఈజ్ మేడ్ ఆఫ్ బ్యాంబూ అండ్ ఈజీ టు హ్యాండిల్. ఇట్ ఈజ్ యూజ్డ్ ఫర్ ప్రిజర్వేషన్ ఆఫ్ సీడ్ కకూన్స్. ఈచ్ ట్రే ఈజ్ ఆఫ్ 137.2 డయామీటర్ ఇన్ సైజ్, డెప్త్ 6.5 సెంటీమీటర్స్. బి రెక్టాంగులర్ ట్రేస్ ఆర్ వుడెన్ ట్రేస్. ఇట్ ఈజ్ మేడ్ ఆఫ్ వుడ్, ఫ్లైవుడ్ ఆర్ వైర్ మెష్ బాటమ్. ఇట్ ఈజ్ యూజ్డ్ ఇన్ గ్రైనేజ్ ఫర్ పేరింగ్ అండ్ ఓవిపోజిషన్ ఆఫ్ మాస్. ఇట్ మెజర్స్ 91.5 సెంటీమీటర్స్ లెంగ్త్ అండ్ 61 సెంటీమీటర్స్ బ్రెడ్త్. తట్టలు లేదా ట్రేస్, వీటిని పట్టుకాయలు, ప్యూపాలను, మాతలను నిల్వ చేయటానికి వాడతారు. ఇందులో వివిధ రకాలు వేరువేరు పరిమాణాల్లో ఆకారాల్లో ఉన్నాయి. ఏ వెదురు తట్టలు, వీటిని పట్టుగూళ్ళను నిల్వ చేయుటకు గ్రైనేజ్లో వాడతారు. ఇవి చాలా తేలికగా ఉంటాయి. వీటిని రవాణా చేయటం, శుభ్రం చేయటం చాలా సులభం. అంతేకాకుండా ప్రతి గ్రామంలో వీటిని తయారు చేసుకోవటానికి వీలుంది. ఇవి చవకగా లభిస్తాయి. ఈ తట్టలు 237 సెంటీమీటర్లు వ్యాసంలో ఉంటాయి. కర్ర తట్టలు, వీటి అడుగు భాగం ఫ్లైవుడ్తో తయారు చేయబడి ఉంటుంది. వీటి అడుగున ఇనుప వల కూడా వేయవచ్చు. ఈ తట్టలను మాస సంపర్కానికి, గుడ్లు పెంటించడానికి ఉపయోగిస్తారు. ఇది 91.5x61 సెంటీమీటర్ల పరిమాణంలో ఉంటుంది. ఎక్విప్మెంట్స్. రెక్టాంగులర్ ట్రేస్ ఆర్ వుడెన్ ట్రేస్. ఇట్ ఈజ్ మేడ్ ఆఫ్ వుడ్, ప్లైవుడ్ ఆర్ వైర్ మెష్ బాటమ్. ఇట్ ఈజ్ యూజ్డ్ ఇన్ గ్రైనేజ్ ఫర్ పేరింగ్ అండ్ ఓవి పొజిషన్ ఆఫ్ మాస్. ఇట్ మెజర్స్ 91.5 సెంటీమీటర్స్ లెంగ్త్ అండ్ 61 సెంటీమీటర్స్ బ్రెడ్త్. గ్రైనేజ్లోని తట్టలు. 1 కర్ర తట్టలు, వీటి అడుగు భాగం ఫ్లైవుడ్తో తయారు చేయబడి ఉంటుంది. ఈ తట్టలను మాతుల సంపర్కానికి, గుడ్లు పెట్టించటానికి ఉపయోగిస్తారు. ఇవి 91.5 సెంటీమీటర్లు × 61 సెంటీమీటర్ల పరిమాణంలో ఉంటాయి. 2 ఇనుపవల తట్టలు, వీటి అడుగు భాగం ఇనుపవలతో కూడా తయారు చేస్తారు. ఈ తట్టలను మాతుల సంపర్కానికి, గుడ్లు పెట్టించడానికి ఉపయోగిస్తారు.
ఇవి 76.2 సెంటీమీటర్లు ఇంటూ 50.8 సెంటీమీటర్ల పరిమాణంలో ఉంటాయి. 3 మాత పరీక్షకు బల్ల స్టూలు. ఇవి కర్ర నిర్మితాలు. టేబుల్ 182.9 × 76.2 సెంటీమీటర్ల పొడవు వెడల్పు ఉంటుంది. స్టూలు 61 సెంటీమీటర్ల ఎత్తు 50.8 సెంటీమీటర్ల వెడల్పులో ఉంటుంది. వీటిని మాత పరీక్ష చేసేటప్పుడు వాడతారు. మాత క్రషింగ్ పరికరము స్లైడు, కవర్ గ్లాస్, నీరు లేదా కేఓహెచ్ను సూక్ష్మదర్శిని బల్లపై ఉంచి పరీక్ష చేస్తారు. మాత్ టెస్టింగ్ టేబుల్ అండ్ స్టూల్. దీస్ ఆర్ యూజ్డ్ టు కీప్ మైక్రోస్కోప్ డ్యూరింగ్ మాత్ ఎగ్జామినేషన్. ద టేబుల్ ఈజ్ టు కీప్ మాత్ క్రషింగ్ సెట్, స్లైడ్ బాక్స్, కవర్ గ్లాస్ పాకెట్, వాటర్ ఆర్ కేఓహెచ్ అండ్ అబ్జర్వేషన్ నోట్బుక్. ద స్టూల్ ఈజ్ యూజ్డ్ ఫర్ సిట్టింగ్ డ్యూరింగ్ మాత్ ఎగ్జామినేషన్. నెంబర్ 4 సెల్యూల్. Cellule is made of plastic which is black in color, measuring 3.2 centimeters in height and 5.1 centimeters in diameter. The capulate females are kept on an egg sheet and are covered with a cellule. It provides semi-dark condition around the paired mass and ovipositing female mass. It increases the fertility and egg-laying capacity. సెల్యూల్ ఇది ప్లాస్టిక్ నిర్మాణము, నల్లగా ఉంటుంది. ఇది 3.2 సెంటీమీటర్ల ఎత్తు 5.1 సెంటీమీటర్ల వ్యాసంతో ఉంటుంది. ఇవి జత కట్టించిన మాతలను, గుడ్లు పెట్టే మాతలను కప్పివేయటానికి ఉపయోగిస్తారు. దీనివల్ల కీటకానికి పాక్షికంగా చీకటిని ఏర్పరచడానికి వీలవుతుంది. ఈ ప్రక్రియ అధిక ఫలదీకరణానికి మంచిది. మనం కొన్ని డ్రైనేజ్ పరికరాల గురించి నేర్చుకుంటాము. సెకండ్ పార్ట్ లో మిగిలిన వాటి గురించి నేర్చుకుంటాము. ఈ యూనిట్ లో కర్ర స్టాండు లేదా డ్రైనేజ్ స్టాండు, కకూన్ ప్రిజర్వేషన్ స్టాండ్, కర్ర తట్టలు వుడెన్ ట్రేస్, వీటిలో వెదురు తట్టలు బాంబూ ట్రేస్, కర్ర తట్టలు వుడెన్ ట్రేస్, రెక్టాంగులర్ ట్రేస్, నీలదిమ్మె, యాంటివెల్, సెల్యూల్, మాత్ క్రషింగ్ పరికరము, మాత్ క్రషింగ్ సెట్, సూక్ష్మదర్శిని, మైక్రోస్కోప్, తడి పొడి థర్మామీటరు, వెట్ అండ్ డ్రై థర్మామీటరు, హైగ్రోమీటరు, బేసిన్ స్టాండ్, ఆమ్ల చికిత్స తొట్టి, యాసిడ్ ట్రీట్మెంట్ బ్రాత్. కర్ర స్టాండు లేదా గ్రైనేజ్ స్టాండు, కకూన్ ప్రిజర్వేషన్ స్టాండ్. గ్రైనేజ్ లో పట్టుగూలను, ప్యూపాలను, మాతలను తట్టల్లో నిల్వ చేయటానికి ఇది ఉపయోగపడుతుంది. ఇందులో 10 తట్టలను ఉంచటానికి వీలవుతుంది. ఇది 228.6 సెంటీమీటర్ల ఎత్తు, 144.8 సెంటీమీటర్ల వెడల్పు, 61 సెంటీమీటర్ల మందం ఉంటుంది. నెంబర్ 2 కర్ర తట్టలు వుడెన్ ట్రేస్. వీటిని పట్టుకాయలు, వ్యూపాలు మరియు మాతలను నిల్వ చేయటానికి ఉపయోగిస్తారు. ఇందులో వివిధ రకాలు వేరువేరు పరిమాణాలలో వేరువేరు ఆకారాల్లో ఉంటాయి. కర్ర తట్టలు, వీటి అడుగుభాగం ఫ్లైవుడ్ తో తయారు చేయబడి ఉంటుంది. వీటి అడుగున ఇనుప వల కూడా వేయవచ్చు. ఈ తట్టలు మాతల సంపర్కానికి, గుడ్లు పెట్టించడానికి ఉపయోగిస్తారు. ఇది 91.5 × 61 సెంటీమీటర్ల పరిమాణంలో ఉంటుంది. వెదురు తట్టలు బాంబూ ట్రేస్, వీటిని పట్టుగూళ్ళ నిల్వకు, గ్రైనేజ్ లో వాడతారు. ఇవి చాలా తేలికగా ఉంటాయి. వీటిని రవాణా చేయటము మరియు శుభ్రం చేయటము చాలా సులభం. అంతేకాకుండా ప్రతి గ్రామంలో మేదరి వాళ్ళు వీటిని తయారు చేసుకోవడానికి వీలుంటుంది. ఇవి చౌకగా లభిస్తాయి. ఈ తట్టలు 137.2 సెంటీమీటర్ల వ్యాసంతో ఉంటాయి. నీలదిమ్మె, యాంటివెల్స్, పట్టుగూళ్ళకు, మాతలకు గ్రైనేజీలో అధికంగా నష్టం కలిగజేసేవి చీమలు. చీమలను అరికట్టడానికి వీటిని వాడతారు. కర్ర స్టాండ్ కాళ్ళను ఈ దిమ్మలపై నిలబెట్టాలి. ఈ దిమ్మలో ఉన్న గాడిలో నీరు పోయడం వల్ల చీమలు స్టాండ్ పైకి రావటానికి వీలుండదు. ఈ రకమైన దిమ్మలను సిమెంట్ తో చేస్తారు. ఇది 21 × 21 సెంటీమీటర్ల కొలతతో ఉంటాయి.
ఇవే కాకుండా ఎనామిల్ పళ్ళెం లేదా ప్లాస్టిక్ పళ్ళెం లేదా వెడల్పు మూతి గల ప్లాస్టిక్ గిన్నెను కూడా ఇందుకు వాడవచ్చు. కొన్నిసార్లు కిరోసిన్ లో ముంచిన గుడ్డను గెమాక్సిన్ ని స్టాండ్ కాళ్ళ చుట్టూ వేసి కూడా చీమలను అరికట్టవచ్చు. సెల్యూల్, ఇది ప్లాస్టిక్ నిర్మాణము, నల్లగా ఉంటుంది. ఇది 3.2 సెంటీమీటర్ల ఎత్తు, 5.1 సెంటీమీటర్ల వ్యాసంతో ఉంటుంది. ఇది జత కట్టించిన మాత్రలను, గుడ్లు పెట్టే మాత్రలను కప్పివేయటానికి ఉపయోగిస్తారు. దీనివల్ల కీటకానికి పాక్షికంగా చీకటిని ఏర్పరచటానికి వీలవుతుంది, అంటే పూర్తిగా చీకటి ఉండదు. ఇది ఈ ప్రక్రియ అధిక ఫలదీకరణానికి మంచిది. మాత్ క్రషింగ్ పరికరము లేదా మాత్ క్రషింగ్ సెట్, వీటిని పింగాణితో తయారు చేస్తారు. ఇందులో 10 కల్బంలు ఉంటాయి, వీటికి సరిపోయే 10 ముసలాలు ఉంటాయి. వీటితో మాతలను బాగా నూరి ఆ ద్రవంలో ఫిబ్రిన్ వ్యాధి కారకాల కోసం సూక్ష్మ దర్శనంలో గమనిస్తారు. మాతను ఒక చుక్క కీమోహెచ్ చేసి బాగా నూరి ఆ నూరిన ద్రవంని స్లైడ్ పై వేసి మైక్రోస్కోప్ లో చూసి ఫిబ్రిన్ వ్యాధి ఉన్నది లేని నిర్ధారిస్తారు. ఫిబ్రిన్ కణాలు ఉన్నచో అవి అండాకారంలో మెరుస్తూ ఉంటాయి. ఫిబ్రిన్ సోకిన గుడ్లను పురుగులు పెంపకానికి వినియోగించరు. ఈ ప్రక్రియ పెద్ద పెద్ద గ్రైనేజ్లలో యంత్ర పరికరాల ద్వారా చేస్తున్నారు. సూక్ష్మ దర్శిని, మైక్రోస్కోప్. తల్లి మాత గుడ్లు పెట్టగానే పరీక్షించడం, ప్యూపాను పరీక్షించడం తప్పనిసరి అవసరము. దీనివల్ల ఫిబ్రిన్ వ్యాధిని నిర్ధారించడానికి వీలవుతుంది. వ్యాధిరహిత గుడ్ల ఉత్పత్తికి మాత పరీక్ష తప్పనిసరిగా తోడ్పడుతుంది. తడి పొడి థర్మామీటరు, వెట్ అండ్ డ్రై థర్మామీటరు. వెట్ అండ్ డ్రై థర్మామీటర్ తో గది ఉష్ణోగ్రతను, సాపేక్ష తేమను కొలుస్తారు. హైగ్రోమీటరు, ఇది గ్రైనేజ్ లో గల తేమను నేరుగా కొలవటానికి ఉపయోగపడుతుంది. బేసిన్ స్టాండు, బేసిన్ స్టాండ్ లో 2% హార్మలిన్ ద్రవాన్ని పోసి ఉంచాలి. గదిలోనికి వెళ్ళేటప్పుడు ముందుగా చేతులను రోగకార క్రిమి నిర్మూలన చేయటానికి ఉపయోగిస్తారు. పట్టుగుల గదిలోనికి, మాతుల గదిలోనికి వ్యాధులు చేతుల ద్వారా సూక్ష్మజీవులు ప్రవేశించడం అరికట్టడం తప్పని సరి. ఆమ్ల చికిత్స తొట్టి, దీనితో యూనివోల్టైన్ బైవోల్టైన్ గుడ్లకు ఆమ్ల చికిత్స చేసి నిద్రావస్థను ఆపుతారు. వీటి వలన అవి పొదగబడతాయి. ఈ ఇంటిలో ఈ 10 పరికరాల గురించి నేర్చుకున్నాము. ఈ ఇంట్లో అసైన్మెంట్ క్వశ్చన్స్, షార్ట్ క్వశ్చన్స్. డిఫైన్ గ్రైనేజ్. నెంబర్ 1, డిఫైన్ గ్రైనేజ్. గ్రైనేజ్ నిర్వచింపము. ఆరోగ్యవంతమైన వ్యాధి రహిత గుడ్లను అధిక సంఖ్యలో ఉత్పత్తి చేసే కేంద్రాన్ని గ్రైనేజ్ అంటారు. నెంబర్ 2, మెన్షన్ సమ్ గ్రైనేజ్ ఎక్విప్మెంట్స్. నెంబర్ 2, మెన్షన్ సమ్ గ్రైనేజ్ ఎక్విప్మెంట్స్. కొన్ని గ్రైనేజ్ పరికరాల పేర్లను రాయము. కొన్ని గ్రైనేజ్ పరికరాల పేర్లను రాయము. ఏవైనా కొన్ని గ్రైనేజ్ పరికరాల రాస్తే సరిపోతుంది. నెంబర్ 3, డ్రా ఏ నీట్ డయాగ్రామ్ ఆఫ్ యాంట్ వెల్ అండ్ వుడెన్ ట్రే. నెంబర్ 3, డ్రా ఏ నీట్ డయాగ్రామ్ ఆఫ్ యాంట్ వెల్ అండ్ వుడెన్ ట్రే. నీళ్ళ దిమ్మ మరియు కర్రర్ తట్టల చక్కటి పటంను గీయము. నీళ్ళ దిమ్మ మరియు కర్ర తట్ట చక్కని పటమును గీయము. నెంబర్ 4, వాట్ ఈస్ ద యూజ్ ఆఫ్ యాంట్ వెల్. నీళ్ళ దిమ్మ ఉపయోగము ఏమిటి. నెంబర్ 5, డ్రా ఏ నీట్ డయాగ్రామ్ ఆఫ్ మాత్ క్రషింగ్ సెట్. మాత్ క్రషింగ్ పరికరము చక్కని పటమును గీయము. నెంబర్ 6, వాట్ ఈస్ ద యూజ్ ఆఫ్ యాసిడ్ ట్రీట్మెంట్ బాత్. ఆమ్ల చికిత్స తొట్టి ఉపయోగం ఏమిటి. బైవోల్టైన్ మరియు యూనివోల్టైన్ గుడ్లను నిద్రావస్థ నుంచి తొలగించటానికి ఉపయోగిస్తారని రాయాల్సి ఉంటుంది. లాంగ్ క్వశ్చన్స్. నెంబర్ 1, లిస్ట్ అవుట్ ద గ్రైనేజ్ ఎక్విప్మెంట్స్ అండ్ దేర్ యూజెస్. గ్రైనేజ్ పరికరాల జాబితాను రాసి వాటి ఉపయోగాలను రాయము. నెంబర్ 2,
Write about the equipment used for pebrine detection. Number two, write about the equipment used for pebrine detection. Pebrine వ్యాధిని నిర్ధారించడానికి ఉపయోగించే పరికరాల గురించి రాయము. పెబ్రిన్ వ్యాధిని నిర్ధారించడానికి ఉపయోగించే పరికరాల గురించి రాయము. నెంబర్ త్రీ, రైట్ షార్ట్ నోట్స్ ఆన్ ట్రేస్ బి మాత్ క్వశ్చన్ సెట్ సి అండ్ వెల్. నెంబర్ త్రీ, రైట్ షార్ట్ నోట్స్ ఆన్ ఏ ట్రేస్ బి మాత్ క్వశ్చన్ సెట్ సి అండ్ వెల్. ఈ క్రింది వాటి గురించి లఘు టీకా రాయము. తట్టలు మాత్ క్వశ్చన్, పరికరము నీళ్ళ దిమ్మ. ఈ క్రింది వాటి గురించి లఘు టీకా రాయము. తట్టలు మాత్ క్రషింగ్, పరికరము నీళ్ళ దిమ్మే. నెంబర్ ఫోర్, రైట్ షార్ట్ నోట్స్ ఆన్ డిసిన్ఫెక్టాంట్స్ సెల్యూల్ బేసిన్ స్టాండ్. నెంబర్ ఫోర్, రైట్ షార్ట్ నోట్స్ ఆన్ ఏ డిసిన్ఫెక్టాంట్స్ బి సెల్యూల్ సి బేసిన్ స్టాండ్. ఈ క్రింది వాటి గురించి లఘు టీకా రాయము. ఏ రోగకారక క్రిమి నిర్మూలన కారకాలు సెల్యూలు బేసిన్ స్టాండ్. ఈ క్రింది వాటి గురించి లఘు టీకా రాయము. రోగకారక కారకాలు నీళ్ళ దిమ్మే బేసిన్ స్టాండు.